제대로 살아가는 것이 참 만만치가 않습니다. 아, 주상 교수님 바파시 더 비브르 안간트 리더의 스피리추얼 제 몸이 되겠으면 무대 순간마다 화도 날 때도 있고 아, 샤크 모방 대포와 라포레르 셀레버 안모아 그리고 세상에 대한 욕심도 날 때도 있고 결코발라 공부와 뒤집어를 몸도 오시 셀레버 하나님의 백성으로 산다는 자체가 쉽지 않습니다. 비벨 암탄 그 앙팡 드디어 내가 사실 그런데 제가 그나마 이 정도로 살 수 있는 유일한 길은 네, 루시맹 유니크 프로그램 비서 비벨 어머니 아스니고 항상 제 머릿속에 나는 하늘로부터 보내진 자는 것을 놓치지 않으려고 두지르 눈을 앞에 그 주시베리 주시엘 나는 그래서 여러분들에게도 부탁드리고 싶은 것은 나는 하늘로부터 보내진 자라는 사실을 매 순간 놓치지 않았으면 좋겠습니다. Il faut garder à tout moment cette idée que je suis envoyé du ciel. 하늘로부터 보내진 저와 여러분들에게는 반드시 이 세상에서 두 가지를 이루어 가고 있습니다. Tous ceux qui sont envoyés du ciel doivent accomplir deux missions importantes. 하나는 자기가 예수님 장성한 분량까지 성장해 가는 것입니다. Il faut que chacun de nous grandisse jusqu'à la mesure parfaite de Christ. 그 예수님의 장성한 분량까지 성장하는 것은 하나님을 사랑하는 것이 그것이 곧 검증입니다. Cela signifie qu'il faut arriver à aimer le Seigneur de tout ton cœur. 하나님을 얼마나 사랑하느냐에 따라서 그분은 성장했느냐 아직은 미숙한가를 결정해 줍니다. La mesure de la maturité est définie par l'amour pour le Seigneur. 그러면 저는 제가 성장하기 위해서 이 네 가지를 생각하고 있습니다. Donc afin de croître, je pense quatre points. 오늘을 생각하며 그러므로를 늘 놓치지 않습니다. Donc en vivant aujourd'hui, je ne perds pas l'idée de donc. 지금 여호와를 경외할 수 있으려면 그러므로가 있어야 된다는 말입니다. Pour craindre l'Éternel maintenant, il faut donc. 그러니까 언제나 우리 리더자들은 하나님이 하셨다는 그러므로가 없으면 이제는 여호와를 경외할 수가 없습니다. Donc à chaque occasion nous devons reconnaître que Dieu a fait pour nous. Sinon on peut pas le servir. 그래서 여호와를 경외하고 사랑할 수 있는 사람은 celui qui peut aimer et craindre l'Éternel 매 순간마다 여호와가 하셨음을 우리는 그것을 고백하는 그러므로가 있어야 돼요. 이 그러므로가 없으면 이제는 절대로 여호와를 경외할 수 없습니다. 그러므로가 항상 하나님이 하셨음을 말씀하실 때 이제는 여호와를 경외할 수가 있습니다. Même si vous opérez des miracles dans votre ministère, 교회가 굉장히 큰 교회가 되든, même si votre église grandit grand dimension, 그러므로가 없는 자는 그것을 이룬 것이 그에게 결국은 화가 될 수밖에 없어요. Si vous ne reconnaissez pas la puissance de l'Éternel qui est intervenu dans votre travail, vous ne pouvez pas être un grand leader spirituel, quel que soit votre œuvre accomplie. 그러므로는 하나님이 하셨습니다라고 말하는 자, 이 사람만이 이제는 여호와를 경외하게 됩니다. 그래서 이 여호와를 경외하는 자,
accompli dans son ministère de service qui peut craindre l'éternel. 제가 생각하는 하나님을 경외하고 사랑하는 길은 그러므로 이제는 있어야 한다. 첫 번째. La parole à laquelle on peut aimer le Seigneur, on peut le craindre, c'est il faut reconnaître son travail, son intervention dans notre vie, dans notre ministère. 두 번째는 하나님을 경외하려면 반드시 순종할 때만이 하나님을 알고 경외할 수 있습니다. Il faut obéissance pour reconnaître pour craindre l'Éternel, pour le connaître. 우리 한번 요한복음 2장 1절부터 같이 한번 읽어보실까요? 자, 같이 한번 1절부터 4절까지 읽도록 하겠습니다. 시작. 베세 응아까 들어온 말이랑 싸물러 돌아주라 앞에 이리 리노스 아카나 단 갈릴레 라메르 제지에텔라 제지피 도시 엔기테 오노스 아베베세 디스크라 여명의양 망케 라메르 제지리디 일롱프리 더벤 제지리 레퐁디 Femme, qui a-t-il entre moi et toi? Mon heure n'est pas encore venue. 여기 가나 혼례 잔치에 대해서는 여러분들이 너무 잘 아시죠? 17장 1절을 한번 또 보세요. Chapitre 17, verset 1. 요한복음 17장 1절을 같이 읽어봅니다. 시작. Après avoir ainsi parlé, Jésus leva les yeux au ciel et dit, Père, l'heure est venue. Glorifie ton fils, afin que ton fils te glorifie. 자, 여기서도 그때라고 하는 말은 십자가의 때고, 십자가의 때라는 말은 하나님께 영광을 돌릴 때이고, 그리고 내가 또 영광스러울 때가 됩니다. Donc là, j'étais encore une autre chose ici. L'ère du Seigneur, c'est l'ère de crucifixion, l'ère de la glorification de Dieu, et puis lui-même sera glorifié par Dieu. 여러분들에게 묻겠습니다. 하나님은 영광을 받을 필요가 있다 없다? Est-ce que Dieu a besoin d'être glorifié? Il a besoin de ça ou non? Il a besoin. 하나님은 영광을 받을 필요가 없어요. Dieu n'a pas besoin d'être glorifié. 왜냐하면 하나님의 본체가 영광이세요. Parce que son être essentiel, c'est sa nature elle-même. 근데 하나님께 우리가 영광을 돌려야 하는 이유가 있어요. 아버지께 영광을 돌리게 되면 그 영광이 내게서 드러나게 되는 거예요. 그러면 결국은 나에게서 영광이 드러났다는 말은 하나님이 나에게서 드러나는 거예요. Donc lorsque nous rendons gloire au Seigneur, c'est la gloire du Seigneur sera reflétée par ma vie, par moi-même. 하나님은 우리에게 이 세상을 보내시고 우리를 통해서 영광이 드러나기를 원하시고 계세요. Dieu nous a envoyé sur la terre ici et à travers nous il veut être glorifié. 그런데 그 영광이 드러나려면 반드시 십자가의 길을 걸어가야 돼요. Pour que la gloire du Seigneur soit éclatée, il faut qu'il passe par la voie de la crucifixion. 그 십자가의 길을 걷지 않으면 우리는 결단코 영광을 돌릴 수가 없고 영광이 드러날 수가 없어요. 순종할 때 여기서 내게 하나님을 알아가게 돼요. En obéissant à cette invitation, je suis arrivé à connaître davantage le Seigneur. 여러분 하나님을 알지 못하고는 하나님을 절대로 사랑할 수가 없어요. Si vous ne connaissez pas le Seigneur, vous ne pouvez pas l'aimer. Amen. 우리가 힘들고 또한 경비가 들어가고 어려워도 순종할 수 있는 것은 거기서 하나님을 알기 때문에 그러는 거예요. Même si notre travail est dur et nous devons dépenser beaucoup d'argent, parce que dans l'obéissance nous pouvons connaître le Seigneur davantage. C'est pourquoi nous lui obéissons. 여러분 하나님을 알면 결국은 하나님을 사랑하게 되어 있어요. Si vous connaissez le Seigneur bien, vous allez l'aimer naturellement. Amen. 첫째는 언제나 그러므로가 있어야 이제는 경외할 수가 있고 두 번째는 순종해야 여러분들이 하나님을 알 수가 있어요. 하나님을 어떻게 하면 알아갈 수 있는가 세 번째예요. 두 번째 포인트를 꺼내들었으니 꼬마 꺼내들었으니 두 번째 포인트
우리 요한복음 21장 15절부터 같이 읽어보겠습니다. Jean chapitre 21, verset 15. 15절부터 우리 한번 18절까지 같이 읽도록 하겠습니다. 시작. Verset 15, je vais te lire ensemble. Vous êtes chapitre 21, verset 15. On commence 1, 2, 3. Après qu'il ait mangé, j'ai dit à Simon Pierre, Simon fils de Jonas, même plus, puisque nous-mêmes, ceci. Lui répondit, oui, Seigneur, tu sais que je t'aime. Je lui dis, Père, à moi. Je lui dis une seconde fois, Simon fils de Jonas, même plus, Père lui répondit, oui, Seigneur, tu sais que je t'aime. Je lui dis, Père, bébé. Il a dit pour la troisième fois, Simon, fils de Jonas, même dit, Pierre fut attristé de ce qu'il lui avait dit pour la troisième fois. Même dit, il lui répondit, Seigneur, tu sais que toutes choses, tu sais que je t'aime. Et je lui dis, Père, bébé. En vérité, en vrai, je te le dis, quand tu étais plus jeune, tu ne sélectionnais toi-même. Tu allais où tu voulais. Mais quand tu seras vieux, tu étendras tes mains, un autre te scindra, te mènera. Amen. Jusqu'à 18. 많은 사람들이 여기서 세 번 주님께서 네가 나를 사랑하느냐 질문할 때 사람들이 이렇게 생각하게 돼 있어요. 원어를 억지로 짜서 맞추고 있어요. 뭐 친구의 사랑, 가족의 사랑, 아가파의 사랑이라고 그렇게 말하고 있어요. 아가파오, 필레오, 에스트로고, 에스트라. 네. 여기서는 그렇게 기록하고 있다 해도 전혀 그것과 상관없는 거예요. 주님은 지금 그들에게만 질문하는 게 아니라 우리에게도 동일하게 네가 나를 사랑하느냐는 질문을 매일 하세요. 제지 아빠 보셨을 때 계속 아피에르스만 제 아 누워시 보셨을 때 라멘 캐스팅 오저르디 여기서 세 번을 말씀하셨다는 것은 계속 말씀하신다는 의미로 말씀하시는 거예요. 제자 보제 드로파 라멘 캐스팅에 슬라시니피크 일루코 라 캐스팅 라멘 캐스팅 더 파송 공티니엔 결국은 제자들에게 네가 나를 사랑하느냐를 계속 묻고 계신 거예요. 덩크 제자 불리 보제 라멘 캐스팅 에스크티멘 에스크티멘 두주어로 제가 설교단에 설 때 우리 주님은 여지없이 내게 이런 질문을 하세요. 아, 샤코 저 몽트 오포디움 부르 브레세 르사님은 보죠 라멘 캐스팅 샤코 네가 나 사랑하냐? 에스크티멘 이 질문 앞에 나는 침묵할 때가 많습니다. 로스크 제지머 보즈 셔트캐스팅 에스크티멘 제가르드 수방 르실랑스 내가 사랑해서 서는 것이 아니라 내가 이제 쓰지 않으면 나는 직업이 떨어질 수가 있어. 내가 사랑해서 쓰는 것이 아니라 내가 설교함으로 사람들에게 더 인정을 받을 수 있어. 얼마든지 그런 마음으로 설교할 수 있습니다. 파파스크 즈템 세빈 포시비리테 그 즈파르타자 파파스크 즈템 그 주시 드방 레 피델 프로포레세 타 파롤 Mais c'est mon travail qui m'a fait gagner de l'argent ou bien je peux faire connaître mon nom au monde avec cette motivation aussi je peux presser. 이건 목회자에게 굉장히 중요한 거예요. Ça c'est une question très importante. 매 순간마다 주님은 말씀하시면 나는 들어야 되거든요. À chaque fois, le Seigneur nous parle, nous devons l'écouter. 우리는 그런데 주의 말씀이 전혀 들려지지 않고 있어요. 매 순간도 나름 파에쿠테 라보아 주시네요. 그렇기 때문에 설교하면서도 여전히 우리는 사랑 때문에 설교하지 않을 때가 너무 많아요. 세포르과 로스크 루프레션 라파롤 주시네요.
avec l'amour du Seigneur. 설교조차도 내가 생활하는 수단이 될 때가 많아요. Souvent notre prédication est un moyen pour gagner de l'argent. 설교조차도 내가 인기를 얻기 위한 수단이 될 때가 많아요. Pour avoir la célébrité que je prêche le message. 우리 주님께서는 지금도 여전히 제자들에게 말씀하시고 계세요. 내가 안고 주리라 세냐 빨 아사 디스플레 것을 성은. 네가 나를 사랑하느냐? Est-ce que tu m'aimes? 네가 나를 사랑하느냐? Est-ce que tu m'aimes? 네가 나를 사랑하느냐? Est-ce que tu m'aimes? 사랑하면 네가 양을 먹여라 양을 치라 말씀하시고 계십니다. 주님이 말씀하지 않는 것을 들으라는 게 아니라 주님이 지금도 말씀하시는 음성을 우리는 들어야 돼요. 저는 수없이 이 질문 앞에 내가 다시 깨어 일어날 때가 한두 번이 아니에요. Moi, j'ai expliqué plusieurs fois par rapport à cette question qu'il me pose à chaque fois. J'ai gardé le silence et puis j'ai fait réfléchir beaucoup. 지금도 주님은 여러분들에게 끊임없이 묻고 계세요. 네가 나를 사랑하느냐? Vous posez toujours de façon continue, est-ce que tu m'aimes? Est-ce que tu m'aimes? 계속 묻고 있습니다. De façon répétée, il me pose la même question. 네가 나를 사랑하느냐? Est-ce que tu m'aimes? 이 음성이 들려져야 우리는 주님을 사랑하는 자리로 조금씩 갈 수가 있어요. 루드봉 안탕드스트 부아스트 캐스티옹 알로르쿠봉 알레베르 응미드레 스피리추얼 오탄티크. 마지막 네 번째가 있습니다. 르 카트렌 포엠. 나는 이 네 번째는 여러분들에게 추천해드리고 싶지 않습니다. 저는 블레 파브레 코망디세 카트렌 포엠. 인생을 다 살고 나서 아브레자 베키 투트 보트비 살고 나서 보니 아무것도 아니었습니다. Après avoir vécu toute votre vie, vous sentez que vous voyez que c'est rien du tout. 돈을 가져보니 아무것도 아니었습니다. J'avais de l'argent, mais c'est rien. 전도서 12장 13절 보겠습니다. 이선 오브라, 내가 성장하는 사람들은 반드시 하나님을 사랑하게 되어 있습니다. 저렇게 크로아 두주로 나리바 에메르 세니어. 어떻게 하면 사랑할 수 있을까? 고방 집을 내매 매 순간마다 그러므로를 찾아 이제는 이 될 때만이 사랑할 수 있습니다. 제 로스크 룰을 꺼내서 라피산 비서니어 기에 앵테빈 나노토르비 라 루크봉 레메. 여러분들이 선교대회에 와서 그러므로를 못 찾는 사람은 불평과 불만만 갖고 떠납니다. 시부는 공포레는 바 성이 대강시용 강보토르비 Vous allez toujours prononcer une parole de plainte, regret, regret, et puis vous allez repartir. 제일 피곤한 사람이 누구냐면 그러므로를 못 찾는 사람하고 같이 사는 거예요. Qui est celui qui est le plus fatigué? C'est celui qui vit avec celui qui ne comprend, qui ne connaît pas la puissance du Seigneur dans sa vie. 근데 그러므로를 찾는 사람과는 함께하는 게 너무 행복합니다. Mais celui qui vit avec celui qui a compris. La puissance du Seigneur dans sa vie, il peut être heureux. 하나님께서는 그러므로를 찾는 그에게 하나님은 반드시 그의 모습을 그를 통해서 드러나게 할 것입니다. Dieu se révèle à celui qui reconnaît sa puissance dans sa vie. 그리고 두 번째는 순종할 때 하나님을 알고 알면 사랑하게 되었습니다. Lorsque nous obéissons, nous connaissons le Seigneur. Lorsque nous connaissons le Seigneur, alors nous allons l'aimer. 그리고 세 번째는 늘 주께서 내가 나를 사랑하느냐는 음성을 들으셔야 합니다. Il faut que vous écoutiez la voix du Seigneur. Est-ce que tu m'aimes? 그리고 마지막은 그렇게 권하고 싶지는 않지만 그래도 경험을 통해서 하나님만이 유일하신 내가 사랑할 뿐이라는 사실을 깨닫는 것입니다. Je ne voulais pas recommander cette quatrième possibilité, mais quand même, à travers votre expérience amère, vous arrivez à connaître qui est Dieu et arrivez à craindre le Seigneur. 다시 말씀을 정리하겠어요. 우리는 하늘로부터 보내진 자. 무슨 뭐 안과의 주시엘. 그 보내진 자는 반드시 크리스천 리더로 살기를 원하세요.
Dieu veut que tous ses envoyés vivent en tant que leaders spirituels. 그리고 언젠가는 다시 본향으로 돌아. 응주로 여기 보내진 여러분들에게는 딱 두 가지를 반드시 하게 되어 있습니다. Dieu a voulu que ceux qui sont envoyés sur la terre fassent deux choses. 여러분들이 자라가는 거예요. La croissance personnelle. 여러분들이 자라가는 La croissance maturité. 여러분들이 자라가는 거예요. Vous allez grandir. 여러분 목사가 먼저 자라가야 돼요. En tant que pasteur, vous devez grandir vous-même d'abord. 목사가 자라는 것을 멈추게 되면 성도인들을 다 죽여요. Si le pasteur s'arrête dans la croissance, dans sa croissance, il va tuer tous ses fidèles. 여러분 신학을 하고 목사가 되면 그게 다 자란 것이 아니라 주님 앞에 설 때까지 우리는 계속해서 자라가야 돼요. Vous avez terminé votre projet de l'école théologique. Et vous faites votre ministère, c'est pas c'est ça qui est important. Lorsque vous serez devant le Seigneur, devant son trône de jugement, c'est ça qui est le moment important. 두 번째는 우리를 통해서 제자화 시켜야 합니다. Le deuxième point important, c'est nous devons faire des disciples. 근데 이 제자화에 대해서 많은 사람이 오해를 하고 있습니다. Mais beaucoup d'hommes se trompent, mal entendent la forme de disciples. 우리 주님께서 이 세상에 왜 오셨나요? 우리 주님께서 제자의 길이 어떻게 걸어가야 하는 것을 예를 보여주셨어요. 우리 주님은 한 번도 내 뜻을 이루기 위하여 이 세상에 온 것이 아니라 아버지의 뜻을 이루기 위하여 이 땅에 오셨다고 말씀하십니다. 제자는 아버지의 뜻을 이루어가는 게 제자예요. 그래 아버지의 뜻을 이루는 게 뭐냐면 십자가인 거예요. 그럼 여러분들에게 한번 묻겠습니다. 예수님이 지신 십자가를 여러분들도 지시를 합니까? 여러분 예수님이 지신 십자가는 여러분들이 질 필요가 없어요. 예수님은 예수님만이 지시는 십자가를 지신 거예요. 그래서 예수님이 지신 십자가를 통해서 저와 여러분들이 구원의 자리에 서게 된 거예요. À travers sa croix que nous sommes arrivés au stade de salut. 그래서 이 땅에 보낸 저와 여러분들에게 말씀하시기를 자기 십자가를 지고 나를 따르라 그랬어. Donc Jésus a dit, il faut que chacun se charge de sa croix. Amen. 여러분 그 십자가가 뭔가요? Qu'est-ce que votre croix? 그 십자가가 뭔가요? Quelle est votre croix? 십자가를 다 나무 십자가만 생각할 때가 많습니다. 십자가는 말씀입니다. 같이 합시다. 십자가는 말씀이다. 십자가는 말씀이다. 자, 예수님께서 십자가 지신 것이 하나님이 말씀하신 것을 지은 거예요. 스크지지아 포르테 콤 크루아세 라 포르테 라 파롤 드 디오. 여러분 이렇게 말씀 앞에 순종하는 게 바로 십자가이고 엔시 오비아 라 파롤 드 디오 세사키에 드 프란드르 라 크루아 부샤컴. 그렇게 순종하는 사람들에 의해서 제자화가 되는 거예요. 아 트레빈 윈텔 오베이상스크 롱퍼 프로디 네 디시플라. 한국에 제자화가 될 수 있었던 것은 바로 그런 분들이 계셨기 때문에 제자화가 될 수 있었던 거예요. 그 라토레 아피아방 레베이 스피리추엘한 부장 복구드 더 디시플라 그라사 스티브 더 미셔네르 안보양 고레. 지금도 너무나 많은 사람들이 하나님께서 말씀하시는 것 앞에 무릎을 꿇고 있어요. 복구드 그레텐 오베이스 알라 바로드디어. 다시 말하면 십자가를 지고 있다는 말이에요. 이 상황에서 포르투갈 프로 크로아.
그 십자가를 지는 그분 때문에 그분을 통로 삼아서 제자화가 되고 있는 가면 아까도 세 베르선 기포르세 퍼프르 크로아 그 디어 레위티리제 포르 페르 레팡들 레방진 포르메데 디시플러 여러분들이 목회 현장에서 십자가를 지는 것이 곧 제자화가 되어지는 거예요. 오샹드 보터 미니스터 부드웨 포르테 보터 프로 크로아 알로 레 디시플러 스롱이요 이게 아디사 주님이 하신 말씀입니다. 제가 바로 주시네요. 우리 주님은 십자가를 그냥 지신 게 아니에요. 그래서는 나파포르테서 겟세마네 동산에서 밤새 기도한 게 딴 기도가 아니에요. 라페사프리르 아 겟세마네 여러분들이 잘못 오해하면 안 돼요. 피하고 싶어서 지신 게 아니에요. 거기 겟세마네 동산에 있던 게 아니에요. 파푸르 에비테 라쿠프 그 라프리에 어떤 십자가든 끝까지 지시겠다는 그 결단이 그분에게 겟세마네 동산에서 땀방울을 흘리면서 그 결단하시고 계십니다. 이라 프리빈 데시점 데터미네 불 안에 디스코부 quelque soit la croix qui lui est donnée, c'est ça qui est sa prière, le sujet de sa prière à Gethsemane. 그분의 십자가가 제자를 만들고 있습니다. La croix de Jésus, c'est ça qui forme aujourd'hui les disciples dans le monde entier. 우리의 십자가가 제자화를 만듭니다. Notre croix propre va produire les disciples. 하나님이 가라면 가는 것이고 하나님이 오라면 오는 것이고 하나님이 멈추라면 멈추는 것이고 여러분 이 세상에 살면서 이 두 가지 외에는 다른 거 생각할 필요가 없어요. 내가 자라가는 거 그리고 내가 말씀 즉 십자가를 치면서 제자와 시켜가는 거. 암브르나 마프로 크루아 제페메 디시플러. 여러분 이 두 가지 때문에 우리를 이 땅에 보내신. 그러래 세더 미션 끝에 누자 암바의 시라들이 있지. 여러분 이 두 가지를 반드시 이루는 게 바로 크리스천 리더예요. 너무나 리더를 그랬기엔 두아 아콤브리셔 더 미션 시라들. 근데 이 제자와가 십자가를 말씀을 치고 가는 게 쉬워요 어려워요. 매 포르텔 라크로아키에 라파르드디어 에스케세 파실 아페? 굉장히 어렵습니다. 스네파 파실? 굉장히 어렵습니다. 세디피실? 그래서 주님은 요한복음 16장 13절에 이렇게 말씀하셨어요. 세포 그장 세즈 드레즈 르소냐디 장 세즈 드레즈 요한복음 16장 13절 장 드레즈 세즈 베세 드레즈 네 13절 세즈 드레즈 세즈 드레즈 Nous nous sommes là quand le consolateur sera venu, l'esprit de vérité, il vous conduira dans toute la vérité, car il ne parlera pas de lui-même, mais il dira tout ce qu'il aura entendu, et il vous annoncera les choses à venir. 우리 한번 따라서 합시다. 진리의 성령이 오시면. Lorsque le Saint-Esprit, l'esprit de la vérité vient. 진리의 성령이 오시면. L'esprit de vérité vient. 그 성령이 진리 가운데 이끌어 가시는 거예요. Cet esprit va nous conduire à la vérité. 우리의 힘으로는 결단코 내가 제자화 시킬 만한 십자가를 지고 갈 수가 없어요. Par notre propre force, nous ne pouvons pas porter la croix pour faire des. 그 어떤 누구도 내가 말씀을 따라 갈 수가 없어요. Personne ne peut suivre la parole du Seigneur. 그래서 하나님께서 진리의 성령을 약속하시고 계세요. C'est pourquoi Dieu a promis d'envoyer l'esprit de vérité. 우리는 매일같이 진리의 성령을 사모하셔야 돼요. Nous devons aimer l'esprit de vérité chaque jour. 오늘도 내가 제자화 시키기 위하여 진리의 성령이여 내게 임하소서. L'esprit de vérité vient vers moi pour que je puisse faire l'œuvre que tu veux. 그래서 나를 진리 가운데 인도하여 주세요. Conduis moi dans la vérité. 여러분 이걸 착각하시면 안 돼요. 진리의 성령이 오시면 여러분들을 뒤집어 놔서 기계처럼 성령이 끌고 가는 게 절대 아니에요. 그러면 진리의 성령이 오셔서 여러분들을 십자가의 길을 걸어갈 수 있게 하시는 그 진리의 성령이 어떻게 하시는 줄 아세요? 무사베 꼬망을 l'esprit de vérité vous conduit 풍량 충만하다는 것은 하늘과 묶여져 있는 거예요. Vous ne vivez pas le Saint-Esprit signifie
윈비 아타세 오시엘. 내가 죽으면 지금 저 영광의 자리 예수 안에 있으니 영광의 자리로 간다는 것을 내가 보는 거예요. 주와 시즈메 멘트나 주프 알레라바 사사크 라위. 그래서 두렵지 않아요. 사사크 라이 페르 라바 이 페르. 여러분 성령 충만은 언제나 하늘과 묶여져 있습니다. 라비라 프레스 생테스피에 두주를 리에 오시엘. 그러나 땅에 충만한 사람은 언제나 땅에 묶여져 있는 거예요. 메스리키에 람프리들 라테 레쇼드 라테. 그래서 땅의 것밖에는 생각 못하는 방식이고 오셔드 라테 라테. 우리 한 군데만 읽고 이제는 끝나겠습니다. 요엘서 2장 28절을 주엘 사비드 더 베세는 뒤에 봉관이랑 사마르 아프레스라 저레팡드레 몬 에스피스 뚜뚜셰 워피 워피 프레텐지로 보비야 오롱데송즈 보전장 예비용. 네, 그곳에서 이렇게 말씀하시고 있습니다. 내가 내 영을 만민에게 부어주리니 저레팡드레 몬 에스피스로 뚜뚜셰. 다시 말하면 성령을 부어주리니 오트르방디 지베토네 몽 에스프리. 그러면 자손들이 장래일을 말할 것이고 알로 보장팡 몽 프로페티지에. 여기서 장래가 뭔 줄 아세요? 부사베 깨스키에 라베니. 땅의 장래를 설명하는 것이 아니라 스네파 엑스플리케 레쇼 영이 충만하면 영원한 하나님의 나라 내 본향에 대한 장래를 말한다는 말이에요. 오늘도 레쇼즈 지나때로 일방으라 레쇼즈 디시엘. 늙은이가 꿈을 꾼대요. 리베야봄 로베. 여러분 나이 들어서 꿈을 꾸는 게 뭘 꿈을 꾸는 거예요? 일단 위어 깰송저 일홍. 성령 충만해서 나이 들어서 꿈이 뭐냐면 하나님 나라 꿈을 꾸는 거예요. 러스코레 위어 옹펠을 송저세 러시제 디시엘 그 옹레거. 나이 들어서 더 살고 싶은 게 아니라 하나님 나라의 꿈을 꾸는 거예요. 그게 바로 성령 충만한 사람이에요. 스바프로 비브르 롱그마시라 테르 메일방스 오시엘 넘그 당신 성지맨 라펠 디시엘 기 아파레 당신 성지. 여러분 멋지게 늙고 싶습니까? 에스 그 부분에 데빈이 비어 엘레감. 그럼 성령 충만한 사람이 멋지게 늙을 수 있어요. 스리키 람프리드 생테스퍼 비엔 엘레가망. 젊은이가 이상을 본다고 합니다. 레전 와 라비지옹. 이 세상의 이상을 보는 것을 말하는 게 아닙니다. 스네파 라비지옹 슐라테리시. 그리고 이 세상에 이상이 있을 수도 없어요. 야빠드 비지옹 슐라테리시. 이 젊은이가 하나님의 나라에 대한 영원한 나라에 대한 이상을 보기 시작합니다. 레전 봉 와 레쇼즈 나라 비지옹 디시엘. 이 사람은 이 세상을 살면서 두려워하지 않습니다. 바로 그 사람만이 십자가의 길을 다시 말하면 말씀의 길을 가게 되어 있습니다. 그래서 여러분들을 통해서 제자화가 온 세상에 이루어지기를 원하시는 하나님이십니다. 여러분들의 목회 현장에서 수 없는 제자화가 일어나기를 주님의 이름으로 축복합니다. 우리 한번 이 시간 합심해서 함께 기도했으면 좋겠습니다. 하나님 나에게 성령 충만을 사모합니다. 내가 성령 충만을 사모합니다. 그래서 하늘에 묶여져 있게 해주세요. 영원한 나라에 내가 묶여져 있게 해주세요. 그래서 나를 통해서 제자화가 이루어지게 해주세요. 우리 한번 합심해서 함께 기도합니다. 아버지 하나님 고맙습니다. 주께서